지금이 이제 쪽파 심을 시기입니다. 이제 하나 둘 각 농가들마다 이제 쪽파를 심고 있어요. 아직 그렇게 빠른 시기는 아니고 이제 지금부터 심기 시작하면은 이제 무 배추를 본격적으로 심을 때 심으시면은 김장까지 할 수 있는 그런 크기로 잘 자라게 됩니다. 안녕하세요, 정읍 아빠입니다. 오늘 또 이거 무더위가 상당한데요. 요즘 야채들 잘 드시고 계시는가요? 요즘 장마와 폭염으로 인해 가지고 야채 값들이 지금 상당히 고공행진을 하고 있는데요. 그런데 저희 시골 같은 경우는 뭐 이럴 때는 참 혜택을 보고 있습니다. 일단 저희 시골 같은 경우는 아직까지 야채 걱정은 하지 않습니다. 일단 저희도 피해를 조금씩은 입었지만은 뭐 도시만큼 그렇게 크진 않습니다. 일단 시골은 거의 다 자급자족하는 수준이므로 거의 다 자기가 드실 것들은 시골에서 거의 다 키워 드세요. 그래서 야채가 비싸다고 해도 거의 시골 자체에서 텃밭에서 자급자족을 하시기 때문에 야채가 아무리 비싸도 자기 먹을 것은 다 자기가 길러 드십니다. 저희 밭에도 지금 상추가 거의 없어요. 거의 긴 장마로 인해 가지고 다 녹아 없어지고 해서 상추는 오늘 파종을 했습니다. 파종을 하고 그리고 오늘은 바로 이 쪽파 파종을 시작을 했습니다. 지금도 시간이 9시가 좀 넘었는데 이 시간만 돼도 날씨가 상당히 뜨거워요. 그래서 저는 일어나자마자 바로 쪽파를 심고 지금은 좀 쉬고 있는데 지금이 이제 쪽파 심을 시기입니다. 이제 하나 둘 각 농가들마다 이제 쪽파를 심고 있어요. 아직 그렇게 빠른 시기는 아니고 이제 지금부터 심기 시작하면은 이제 무 배추를 본격적으로 심을 때 심으시면은 김장까지 할 수 있는 그런 크기로 잘 자라게 됩니다. 이 쪽파씨 같은 경우는 제가 작년에 수확을 하고 나서 보관을 해뒀는데 이 보관을 아무리 잘해도 이 처마 밑에 걸어놨는데도 이 쏟아진 비하고 이 바람, 폭풍으로 인해 가지고 거의 쭈글쭈글 상태가 되어 있습니다. 이대로 심어도 그냥 자라긴 합니다. 이제부터 천천히 준비를 하다 보면은 이제 김장거리 또 무난히 잘 할 수 있을 것 같아요. 근데 시골은 아직까지 그렇게 뭐 야채에 대해서 큰 걱정은 없습니다. 아직까지 그래도 뭐 토마토나 그리고 깻잎 또 호박잎 고구마순 이런 거 할 거 없이 아직은 풍족하거든요. 시기적으로 지금이 또 나는 철이라 그렇게 도시보다는 힘들지 않습니다. 요즘 경기도 안 좋은데 많이 힘드실 거예요. 힘내시고 이제 천천히 김장 준비를 할 때가 오고 있습니다. 이제 쪽파도 심고 배추도 심고
이렇게 하다 보면 또 한 해가 금방 갈 것 같아요. 오늘 영상은 여기서 마치고요. 저는 또 내일 찾아뵙도록 하겠습니다. 감사합니다.